สวัสดีครับ สวัสดีพี่น้องป้องปายสู่คู่สู่คนครับ พ้อกับบ่าวเฒ่าฮักนาแชนแนลครับพี่น้อง มาพี่น้องมา เมนูอย่าปากสูตรตอนเต๋าครับพี่น้องมื้อนี้ มา 30 กีบนำ ตับหวานพร้อม ได้ผักกับผักแกล้มพี่น้อง ผักหูเสือ กำลังงามนะครับ เขาเอิ้นหยังเกาะ โหเสือหรือหัวเสือนี่ล่ะ เอา ได้อันมะระมานำ หมากมะระแหน่ พริกหน่วยนำ ยอดผักไทร ยอดมะระนี่ล่ะ มาแกล้มนำพี่น้องพี่ กับผักชี เอา มา ติบข้าวไว้ลุ่มพี่น้อง มา มา บรรยากาศ ฝนกำลังมา ฝนกำลังมา ฝนยังบ่ทันเซาอยู่ อยู่ในฮ่มนี่ล่ะพี่น้อง มาเด้อพี่น้องเด้อ นี่จ้ำแซ่แก่กว่าซดเพิ่นว่า ขมอำลำคือเอา แซ่บไปอีกแบบพี่น้อง โอ้ เผ็ดแล้วบัดนี้ ปึ๊บ เอาเบิ่งดิพี่น้อง โอ้ กึ่มมากเลยบาดนี้ ยานพี่น้อง อยู่ใต้ฟ้าอยู่ บ่เป็นหยังดอกเนาะฝน ปานไปเล่นดินมาแท้บัดนี้ ใส่เต็มบ่วงพี่น้อง คักดี ป๊าด กัดบักพริกใส่ก็ว่ามันคัก เผ็ดดี บ่ปากบ่บอกเนาะ พี่น้องเอ้ย แซ่บจวดครับ ปาด งัว มืดมาแล้วบัดนี้ ฮอดยามมันพี่น้อง มีฮ้องพร้อมมัน ปาด จวดดีคักแท้ โอ้ ขอโทษขออภัยพี่น้อง พริกเด้ พริกลงพินหัวขัว กรอบดีครับ ข้าวหูเสือ เสียงนำ 30 กีบ โอ้ ข้างๆ นี่แนมเห็น ใช่เนี่ยนะ เออ พี่ ต่อนเต๋าตับ สดบาดนี้พี่น้อง ยอดผักใส่ผักซี่บ่ค่อยได้ม่วนเลย เบิ่ง ใส่แบบ คุยบาด อำลำเลย ฝนหน่อยมากเลย เดี๋ยวก็อยู่ช่วงของหยุดเทศกาลเข้าพรรษาพี่น้อง ไปเลาะไปเที่ยวแล้วบัดนี้ หยุดยาวเด้ หยุดยาวไปเลาะไปเที่ยว หลายเติบเด้พี่น้อง มาแล้วบัดนี้ ฝนมาแล้ว ฝนมาแล้ว เจ้าเข้าไป มาพร้อมความแจ้งความสว่าง ฝนตกคือแจ้งทั้งนี้บัดนี้ เดี๋ยวมันสิสวดลงมาก่อน เสียงฝนมาแล้วพี่น้อง เอ้า ขอบคุณพี่น้องนะครับ ทุกหม่องทุกบ่อนนะครับ ที่จะติดตามรับชมบ่าวเฒ่านะครับ คลิปนี้กินจุเนื้อนะครับ ขอโทษขออภัยพี่น้องที่บ่กินเนื้อดิบเด้อพี่น้องเด้อ ก็ขอฝากพี่น้องคือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ